thir tu le ngai thatu te voin hi januari ni somni panga kum sang ni somni pali ninga ni ani a tuna hianin pubena ben van chung longtlai aoc veng welle sirtari kan bia ani hi youtube channel nei in ben van chung ti khan ainda ani ti lai te kha kan se masalok ni se ti chuan puben ama sain hun thamin pe a kalom le mai che baile le le nang po che baile palle o puben hei vo in lam kan boruak khat lam sia ha le longtlai lamte awan duai thak le mai lung che thak le mai a chuti rual chuan khanu na chanta josia kha inveng khan in arung muin in hlom ni te po khan kan sia atilaya enge josia ruang a josia vandune to chungchang in sia dante le tin ma in la ka ruang in zuk mu dante kha khongai takin soi rem chang te om theyem ole ole a kan sia chin kha han in fil don taila kan pam kim lo khop me toy khop me o ai nge kan an khiat du kha chon kan ni deu noi to bang le athu chiang a hi a tu ber nge han zo tur ti po hi mu mal ta kan khiat le the hi lan lo bok mo o chu chu kan mu dan zo ka hi en ti nge khla ya an loin man dan le ti bol ba tha chu chiang mu mal ta kan khiat kha kan ni lem lo ba kan an khiat thoi dan kha chon in nimin khan in long tai lama hian an loin mang pa ni ngei tur ani chu ni zan lama te khanin a hor mei tak lo wang khanin chung te mang ang te po khanin anan da pa oh anin ama mising om si lo khan a auto rickshaw khala kha sia ha khanin anan muwa oh ang tiang khanin khatila ya as auto rickshaw lo boi pui tu te kha rin hel a boka oh anan soi dan chun mi pali an ni ti te khanan tia chon pathuman mana pakhati chu tan chhia ni te kho khanan tia o chu a thatu te chu a mi pathum ema pali chu ani turangai taila o aniam chu chu kanan anan boi noi ta kara khanin ke boin office lama thil tu rang rang tin a ke mani hnulam boi pui khanin kakala o tutia boi ta ka kan omkar chuanin da thum chobor vel khania a central wile general secretary pusya pakhanin hei har sana kan tok lat maya sia ha auto rickshaw driver hi ral tlan te hianin auto man sakin an that zuya chu chu arwang hi kan an zong a kan an dapa a ti bak ngai na kan hsi lo ba an mani ral tlan singa tlema bia tlak deu ber hianin long tlai eu siveng atanga tlan theya kong thar talo te kong thanga an pai ani ome ti khanin information kan muwa chubang chuni ang po ni sela eu siveng branch lampang kha loin pun kho min khatilai in area chunga kong thar multimodal ro ta kha no da bedonem niang ti kha kanan dong ta mo chu ti chu ke po kan tan hong ha la information te po khotlang a impact ha la ngai ni chu kan pia chu ni kan president kha ka phone ha la kan president nen khan in atul ang ang khan in khoi le te po kha information kan an pia a che to thila hian mi hen lo tom ngai thi khop mai a ani minute ni khat le ka khan mi zarua la kha a kan pung khom ngal mai chu jan chuanin mi za hi do na kha kan ban satang khanin kong thar lampang han dap tur chuanin kan tle phei ta chu chuanin kan an sort luan ta a thang lampang lc tanga hlawak lo ti ni bang khanin a kong thang lampang kha kor le lai kha mang chi te pho kha thei top khan kan an dap boin hi khuwa a vota ruwa su rang bok sia chet erot chu har viau nge nge maya ara chuanin beidon te po ka kanan beidong thel a amro chunua khanin apia deu rual khuma ko ri pia deu ral tlan ho om na nai lampang a khuanin e petrol pump oma chu ti lai bor vel te po so rin hel om bio lo moti kha kanan dong le ta a ani don takanga kan tia kan zawai chuan kan tlan thei le ngal ta chuanin thim don thleng khanin
ุไลมุนจุกันันดับเลตาชวนินชุดยังกันดับเมกไลชวนินเซ็นทรัลเวเลฮวยตุตะคานินเฮอัมมานิจิงะเลมาอลาเบียฟลักเดวเงอามิโซตงเฉียมเดวฮิกันโลฮวยโชโดนาอันไปน้ำมันข้ากันก่อติรดอนะเอ็งพูดนี่เช่นมิลงหักก็เจออวนเตียส่วนเกนี่พอช่วงนี้กันลงหักก็โอเล่โอเล่กันเตียส่วนนินทิมยานดารุกบอลเวค่าอันนี้ตัวงั้นเลยช่วงอาทิมตัวขวาเตปอค่าอ๋อนี่มิถันเนมตักค่าเสียหาทั้งยินอามิจารวัลส่วนลงปลายขบุยแวงสังสังตังค่านินอามิสังช่วงรัวขันลูกเละเพย์บุกาอ๋อส่วนนินอาปุลิสเตปอคัทันเนมตักขันลูกเละเพย์บุกาขันเตียงการะขันนี่อัตุถุงเงาลักเบิดตัวอาอันนี้ขันกันนี่น้อยตัวแม่คุยไรเงี้ยคุยไรเงี้ยอัตุเงินลูกสวยตีพ่อจู่อัตุไอตู่เบิดตู่ทุเลหลังเงี้ยลักเบิดตัวตีพ่อข้าอาเสียหานเนี่ยอารมณ์ใจเนี่ยอาปุลิสเนี่ยขันกันนี่น้อยตัวบางขันนี่ถูกข้าฮาร์ตโตขบแม่อาหนวดให้ชวนนี่อาราการช่วยอันมันอาทัดตู้ตัวจริงก็มีปวดช่วงอันนู้พูดแต่เราอย่างแต่ปวดก็กันนั่นที่รุมรุมอ่ะอเมริกาช่วงอันนู้คัน MTP คอยตู้ตัวแหละฉันถอยไว้เลยคอยตู้ตะขานี่อันนู้พูดค่ะอันนู้คอยด้วยคันนั้นเราแข่งปุ๋ยค่ะเราเนี่ยเก่งนี่อีน่ากันดับหน้าค่ะให้มีมัลติโมเดลรถกงปุ๋ยดุงทั้งท่าทรงก็กันนั่นสวดตัวกันนั่นดับค่ะแค่มากันเรื่องเราเดียวนะอาเบียกันบีทวกถวกนะริงเฮลเดียวเสียงอ่ะข้างเตียงหุ่นเลยบุ้งอันไปนะเงี้ยสปอลเบงอ่ะขมออ๋ออะไรคำโอ้ยตักเมตรจะนี่บอลเวลาคานินอันนี้อันเราลุ่มทากาลูเนียอ๋อการินดานินตัวนั้นลุ่มทานันว่าลักชวนนี่เมตรจะสมงาตั้งจะนี่ตัวเตียงบอลเวลุ่นี่การิงอ่ะนี่ชุดเดียวชุดเนี้ยลักชัวปูให้ฮาร์คบไหมอ่ะจะอะไรชกตัวปูข้างมีจรวดละข้างชุดตาอาไม่มีเงี้ยก็อากูปุยกงกรรมตั้งข้างนินบ้านข้างนินเจริญทานว่าข้างอันนี้สุดทะเลเลยสุดทะเลละชุดเดียวชุดนี้อ่ะมุนข้าเงี้ยอาเช่นอันเราย้อนชาวตานี่ก็เดียวข้างอ่ะปูชาวปูข้างอินปูชาวข้าฮาร์คบไหมมั้งอารวงเทพข้ารื่นไอชนอารมณ์ละเฉลวักติ้งขวดเทลูกบตาอารมณ์ละปางไอเบียวะติดละโพสมอร์เต็มตัวเต็นิงอารวงอมดันรงจะพี่ก็ชูสอยชีพมากดเอรอตะก็ชูเงี้ยอันทากนี่เทพขนาดละงั้นมั้งบอกเวลาชูอันนี้อ่ะตอนนี้กันบรันส์ข้านินไอเทียงงดชูฝูหรือว่าไงกวงกันไงตัวงกันเตียกันกวงเสียมซาค่ะกันว่าผู้เผยตีงานละยินเอวซีกันเวงชุงตั้งเงยยินกันถาเลียมตัวนี่ไว้ถึงเสตตั้งกันเตียเอวซีตั้งขันปวนข้ากันตัวแบบบกะตอนนี้วางข้ามอลตะกันเสียมข้ากันเพรสนาผู้หัวหน้าข้านี่ตอนนี้เซ็นทรัลไว้เลยไว้ตูเตอินทานะทุจาเตกันสุยะตรงอินตรงใจนะมังอินเสียลำปังค่าอันปันปุยตาส่วนกินนี่พอเตียงกันทินเวชุนี่เออันนี้อันดูอามาฮิกุมแล้วเอาปังอาลูปลุกตุกเลวินตะเขียมอกุมส้มนี่ปันนี่อัตังนี่สริ่งง่ายการบริเวณตัวนี้อันดูโอ้อันดูพวกข้าเราฉุกขาค่ะอัตับแต่ละคนทักขบไหมอ่ะนู่นพวกข้าเราปังเต้แล้วนี่ตรงนี้อ๋ออันนี้ชุนี่คดลังสวยตัวเสียหลังกันเบียข้างกลุ่มสมนี่ขันเตียอะไรนะต้องคบแม่ทินอุรทากบกัดสติรัวลินมิเจ้าตอมไงนัดเตะเล่าหลังเละตินตัวมลมตัวอินเล่านี่ลายเอร็อจันเชนไงน้องตักนี่อินกันเสียเดี๋ยวจอมผู้เป็นที่ขานินอาศัยนวมเล่าข้าอินตีนารัวลินมีปุยตานังไงทากสมนุตุกังจีข้าจู่ใส่แค่ร่างไงเล่าตาข้าเตียรวงอินจุกมูอัดดินมุนเดือดทั่วกับข้าอันใส่เทมอาริงรู้ที่ไอ้มีกี่มาตรกับข้าบุญกับวัดทั้งทะเลวะอินไอ้เงี้ยปัวนัดเตี้ยตัวมสมห้าขันนี้บางขันอ่ะมันว่า
เชิงเขาเลยที่เขาขจวนนินอาริงฮีเสียงครบไม่จุนเจมออ๋อนี่เอ๊ะขลายขจูอาเลียมตัวดังขจูดูตกไม่ได้ละอ๋ออามาอยากจะเปิดเคลมอ่านหนังงูบอร์เบลอยากจะเปิดเคลมมาลองขจูเลียมทุ่มมาขจูอมอมเฮอมเทปปออ๋อรีรูอันนั้นวงวงมาอะแต่ชั่วนินผู้เป็นข้าพุลิสลำเนนันสวยดันยอมตักเสียหาขดลางสวยตู่ลำเตะกันเบียงนัดทางสวยขจวนเรลุ่มตีขานิเชิงขตะวัวคลุ่มตีลายขานิบัวขลายขะเงี้ยทุเชียงเดียวอันตีลุ่มดันตะขี่เอาอมเต็มลมเหล่าจู่เสียหาโพสต์มอร์ตเต็มตู่เฮียนินอันตีกันงั้มอ๋อไอ้มานี่ลำมาตั้งขจวนเส้นถอยไว้เลยแหละไอ้มานี่ลำมาตั้งจะปลอกขานินไอ้นี่จวนกันเถียงโตก็เงี้ยระวังกันนั่นจนพุ่ยเลยระวังตะกันนั่นลักสวบพุ่ยกันนินทนโฉขานิไม่ยาอ่านบักบอกว่าชื่อ MTP ลำปังอินโพสต์มอร์เต็มดูแลทานเตียงอินโพสต์มอร์เต็มสถิตชันแหละอันนั้นตัวนั้นเจ็ดแต่พอฮีเฮลาตั้งกันเครียดบักค่ะอัดูลิงกันเคลียมแล้วว่าตีข้ากันอินขาดาข้าเนี่ยอันนี้เชื่อที่ชื่อว่านินอีวอยซ์ออมเวลไลค์ค่ะอารวงันไปน่าโอมังค่ะอันสวยอ่ะอารมณ์เราเจลตีข้าเนี่ยคัดไลอินเอเรียอินมูตากนะค่ะอาวอยเองจะสวยน่าเวลเงี้ยอันนี้ซิมซิมกี่มันนี่จงกันเสือโม่อ๋อที่ก้าวสืบเวงอ่ะคือชวนนินมุ่งคัดคือชวนอาศัยออกแม่ชวนนินมิโนฟอนข้านินกันนั้นจะตอบนั่นเจ๋อเลยที่เอลซีที่ตอบนั่นเดียวเจ๋อเลยที่นี่ไม่ที่ข้ากันทุ่นดังข้านี่กันนั้นจะเลยเพิ่งไปให้ที่ดอทเห็นนั่นสวยกว่าอ่ะมุ่งดังอาศัยเตียงเดียวเห็นนินมุ่งดังอาจจะพอเฮียนินไปสีเหลาเฮียนินอาสาวทองเฮียนินชุดเตียงขัดเตียงเฮติไม่เหลาโมเอลซีจะพอให้กันอันดับเนี้ยว่ากันเจียกันอันจอดทะเลเงี้ยนตีข้านินอันอันจอดทะเลข้านินเอลซีขัดตบนะเจ้าข้านี่ทัดนี่ชัวกันเวงชุดเตียงนี่ชัวนินที่ตบปะกันนี่พอจันกันหลักกันตะปังไงนี่ชุดเด็กกันนันเจียชุดแบบวันนี้กันนี่พอจันนินที่คอมมิตี้วัยเล่คอมมิตี้ในตัวระอินเดียกันเนี่ยเตรียมคอมมิตี้จะพบกันกันเซลโม่อันนี้จ้ะข้ามีอาคารอัตุชิมินเองเงี้ยนั่งมาหนี้มีมันลงไงด้านอาคารนินรำจินาเสียดเหลววางอ่ะสวยดีเหลวฟูวางเงี้ยดอดสวยชิมชิมอาคารนินไงเดียวก็เสียดเหลวขลังก็ชิมโม่เหลวทนตัวเป็นเหลวทองเวอ่ะก็รินด้านนินจินกันว่าเคยเจ้าเวกหรือว่าชุบางชัวนินอารมณ์ชินเครียดเลยบางเงินยังอันเลวกันละอันนั้นเสียอันนั้นดับเวลาขจวนินอารมณ์ชินขจวนเสียวเลยเสียคุณนะขจุกันปั้นเด็กเยาว์บุกเสียมออันนี้ชัวอันเราท้องทิลตีไม่เหมือนขันยังอ่ะกรินดานินมออ๋ออันนี้ชัวที่ชัวนินผู้เป็นอันนี้โซรัลตันเกมในยันยาชุดเดียวนินสุไลรัลตันเกมเวลาถ้าพออันตรังเนลเยาว์ต่อไม่ทีอันนี้อาชีพจะพกันละชีวิตแล้วไงใช่ป่ะวันนี้ทลายกันสวยแบบดูชูร้านตันจะพอหินยากันนั่นดูดเดียวทีนะอามาชูมิจูมิปุยจะพอเฮียนะตัวจะไม่พอเฮียนินเอ็นกอลนั่นกันเทียมหิจูเลวไงเดียวโดนตามหิจูจะพอหิรุ่งออกมาอ๋อติดครับไม่จุดที่ไรจูที่ชวนนิพุเบนตัวนัดตัวถัดตัวเตหิอีเอ็งเรลิฟเกมาอมเงอันนี้ซิมซิมเลยอ๋ออันมานี่ตั้งแต่ที่ police inquiry ที่ละกลับวังเฮียนินอัตเชนเฮียนินอารักันอาร์มีตีเต็นออกมาอัตเชนเฮียนบรมราชานันนี่ตีเต็นออกมาช่วงช่วงนินอาชีพแค่กับตั้งแต่ที่ police ละมาตั้งเฮียน declaration แค่เอ็งมาลมละว่าอันละช่วยตัวร่างไงละมั้งอ๋ออะไรอะไรบรมราชานะค่ะเกี่ยมานี่ช่วงนินกันปมด้านนี่บรมราชานี่ละมั้งอันนี้จะลำปังรีลิฟเกมลำปังอมเงี้ยลงไกลลำรีลิฟเกมอมเตียค่ะแล้วชุยอารวงบวยปุ้ยขึ้นกันบวยปุ้ยวางขั้นนั้นมานี่อมนะอังเชียค่ะกันเล้าไงตัวล้มเล้านี่ไม่ละชวนอันนี้จะโอ้เลยคือตัวเล่นง่ายสุดแต่ให้ผู้เป็นอาเฮียนยูทูบชาแนลนี้กติค่ะวันลำรีพอร์ตโปวิดีโอเนี่ยเป็นไปแต่กินเสียมาเล้าเคสสักตัวเรียนกันส้มเจ้าที่ชมผู้เป็นหุ่นชาเดียวมินเสียมสก้าอีจุงอ่ะกลมลุตุเกอโอเล่เล่เก่งปกันเลยไหมอ๋อเล่เล่อ๋ออามาฮีอามิงปุ่มมาฮี KL จวัสซาคุ้มสมที
อันนี้อ๋อส่วนอันนี้ที่หนูพูดในอันนี้อันนู้นที่สระสระอีเช่นมีเสียหายดิสก้าเข้าไปถิ่นตั้งครัวมีอันนี้มั้งอ๋อจู่ๆตัวไหนเช่นน้าวไปไปแม่กันน้าวจะไปไหนไปตอนไหนตัวอ๋อส่วนอัปปามีอะไรที่จ่าเท้าอ๋ออันนี้ส่วนอันนู้นที่เก๋ดูโปอันนี้อ๋ออุณาปฐุมมันเนี่ยดอสัตย์เฮมีปากมีปากแรกโอ้โหแล้วน้าวน้าวปังเบอร์อันนี้ชัวร์โอ้ตอนอันนี้ที่ตัวนายเฮียนเสียเสียหายเฮียนอีซีเอ็มเบงอ่ะอันข้อสาอ่ะอันขั้วที่เสียมีเสียดิสติกทาวโมเสอันเดียตาอ่ะโอ้ช่วงมีตั้งอ่ะเสียดิสติกจะมีข้อช่วงอะไรเสียงอันนี้อันนี้ตามอ่ะอันนี้ชัวร์ที่ที่ชวนนินข้ามีตัวถัดตัวเต็ค่ะอันนิ่งค่ะเสถียรตารีหรือว่าอ๋ออันนิ่งไอ้อันรับเสถียรสิเราอันนั้นบ่อยมาจนนับคนอันนั้นนั่งนั่งไม่ปุ่นเนี่ยนี่มันว่ามีตำรวจเอาเหี้ยอาระกันลำปังมีเนี่ยอันนั้นน้ำระคายน้ำดูลำปังยมตะกัดสีตะกอมบอกว่าระคายนี่ส่งหน้าท่ากันนี่เราว่าเต้ออันนี้ล่ะว่าอ๋ออ๋ออันนี้ข้ามีแต่ขันอมนัชินอะไรต่อชิมชิมมีเจ้ารำชงอะไรยันอมนัชินปุ๊บจู่อะไรวักล่ะวังอืมจู่กันเล็ดเลยล็อกของเขาโม่อ๋อนี่จานดาร์กบัวเฟล่ะข้านี่อิชิมเบงอ่ะให้กันฟังดูเจอันเดินว่าไก่ทอดจู่จ้าซาขันพยายามเงี้ยติขันลงตายอ่ะอาจจะจวนสังหิสังอาให้ยาชวนสังหิสังอาอย่างเวลข้าในเดิมตาผู้ชวนลงตายอ่ะอันจบกันโลโฟเลลงตายเวลละเร็ดว่าเฟรนจุดดีลไอ้ไปดูเราเวลทำดีตั้งขันอันนี้ขันเราทำไมขันตาส่วนนี้จันเวลขันดาร์สมจันเวลเวลสมประคัดเวลขันมีดวงสาปาจะพบเขาลงตายอ่ะอันจบกันละอืมให้มินโจอันดูว่าซาเซนเชตุมคานะมาอันเบียตั้งไปตักสีละว่าชนอันสุกันสุกซงเชตโตปะกะโอชวนอาชิมาคะดูว่าซาชิมาคะอันพ่อยะอันมาที่พ่อนะคะนั้นเราหัวอ่ะโอเดี๋ยวกันอีอาร์คโซคะเสียหาอันเราถึงปุยะอืมเสียหาเราถึงปุยะเดียเสียหาได้ยาอันได้ใช่ไหมโอโอชวนคำมีตั้งคันเชียนชาเตเลยให้มีโทรศัพท์เชิญชาติเลยเอริกสุดไดรเวอร์เชิญขัดขันอาชิมค่ะเป็นที่มันในขั้นนั้นแจ็คขันอาริกสบูอาจารย์ท่าเหล่าเตะขันอันแจ็คตาขันยินแจ็คกินขาตบตาอันนนท์ชื่อท่าเจล่ะค่ะทุกจริงดาร์สมประคัดเวลขันอันมาเนี่ยปฐุมจูอันมันตาเนี่ยถ้ามีอันฟอนเนี่ยนะซิมเนี่ยคันบ่อ๋อๆทิลดังซุมเลปายค่าโมบายโฟนบ้างคันซุมเลปายหมดทิลดังกับมุขะคันชูสักคันลักสักอังคันนี่คันติงคันชวนในเลี้ยมเราอ๋ออันนี้จู่นี่จู่แต่ชวนนี่คันพลิสเตค่าอันทันเห็มเต็มตัวนะเฮียนพลิสเฮียทันเห็มจู่อันทันเห็มเวครบไม่อ๋ออ๋ออาทุสิมินอับฟังเองเร่งเวมเลยอ๋อตัวน่ะพูดเองให้มุ่งส่งเวลจู่อาศัยตัวอันดานั้นมุ่งเลยอารวังอันดานั้นมุ่งเลยอาศัยมีพวกกันที่ช่วยกันใช้ตัวลงใจใส่ลำเสียละอารวังกันดาข้ามากันน้ำตาดีแต่ข้าเนี่ยอันจงนั้นใช้ตัวลู่ชวนนั้นใช้ตัวอันไม่ต้องใช้กันนั้นเราเล่นแต่ข้าโอ้มีผู้ชินเต็มปอดเศร้าชิลดวงเราเต็มปอดเส้นเต็มปอดหลงครับเราผมก็ดูมันรู้สึกจะเปาะโอ้ที่เดียวจุดตัวนั้นกันเป็นหุ่นเสียเนี่ยโอ้ที่กันได้นอร์สักโคล่าชุดดูมันรู้บกแน่อืมเนี่ยขั้นมารวดลานะสายที่บกเสียงลงใจ police คนนั้นตั้งสาที่แค่โอ้เสียหา police แน่เดี๋ยวนั้นจังก็ป้าโอ้อันบ่อยมีปุ๋ยเสียหามีปุ๋ยเละเฮมีอันข้อชวนนะดูว่าสาจะข้อชวนนะหมดเฟรอันเดียจุง MTP อันเดียวจะเป็นหนุนตันโซเวปปะอ๋ออย่างขั้นบวกกันบวกนี่ที่
ตัวน่าจะมวนลำปังไอ้ส่วนลำปันดอนนี่นั่นหลังโอ้ง่ายถ้าตัวเตตัวน่ารีคอร์ดกันในฮิตไล่ลำดาร์ลีรีเทปตัวเตียงเวลจูนยาจีนการทั้งให้ขดลางอันบ่อยเอ๊ะแม่ต่อไม่อันนี้ตีแรกขั้นการใช้นี่เซติดส่วนนี้เองกับผู้อินบ่อยเวลบ็อกซ์ยาฮันใช้ลันดูเองมาป่วยโมเดลแต่ข้าวแม่ตัวน่าจะใช้ลูกอารมณ์เชลวกันแล้วบ่อยมาแต่ขันตัวนั่งกันเบรเซลตอนเนี้ยนี่อัปเดตตัวเตอมันยังกันอินเบรเซลตอนเนี้ย